ఓం నమ శివాయ. ఏమయ్యా కైలాసవాస, జగత్తు మొత్తాన్ని చూసే ఆ ముక్కంటికి నా కన్నీళ్లు కనిపించటం లేదా తండ్రి? నా ఆవేదన వినిపించడం లేదా? ఏనాడు నేను ఆస్తిపాస్తులు అడగలేదు, పేరు ప్రఖ్యాతులు కూడా అడగలేదు. కేవలం నేను ప్రాణంగా ప్రేమించిన వారిని నాకు ఇవ్వు తండ్రి అని అడిగాను. అవన్నీ నాకు ఎందుకు దగ్గర చేయడం లేదు? సమాధానం ఇవ్వు తండ్రి. అందరికీ వరాలను ఇచ్చే నువ్వు నా దగ్గరకు వచ్చేసరికి అలా రాతి విగ్రహంలా మౌనంగా కూర్చుంటే ఎలా? నా ప్రేమలో నిజం లేదా, లేక నీ కరుణలో లోపమా? పిచ్చి తల్లి, నీ కన్నీటి చుక్క నేలరాలక ముందే అది నా మనసును తాకిందమ్మా. నేను మౌనంగా ఉన్నది నిన్ను శిక్షించడానికి కాదు తల్లి, నిన్ను రక్షించడానికి. నా మౌనాన్ని నా నిరాకరణ అనుకుంటున్నావు, కానీ అది నీ చుట్టూ నేను కట్టిన రక్షణ కవచం. నువ్వు అడిగిన వరం ఈ క్షణాన నీకు సంతోషాన్ని ఇస్తుందని నువ్వు అనుకుంటున్నావు, కానీ గర్భంలో దాగి ఉన్న నిజాలు, భవిష్యత్తులో పొంచి ఉన్న ప్రమాదాలు ఈ ఈశ్వరుడికి మాత్రమే తెలుసు. నువ్వు కోరుకుంటున్న ఆ వ్యక్తి నీ గమ్యం కాదు, కేవలం నీ జీవితంలో ఒక చిన్న ప్రయాణం మాత్రమే. అతన్ని నీకు ఇస్తే ఈ ఒక్కరోజు నువ్వు నవ్వుతావేమో, కానీ రేపు జీవితాంతం ఏడుస్తావు. నా బిడ్డ కన్నీళ్లు చూసేంత కఠినాత్ముడిని నేను కాదమ్మా. ఈ పరమశివుడు నువ్వు ఒక చిన్న రాయిని అడుగుతున్నావు, కానీ నేను నీకోసం ఒక వజ్రాన్ని చెక్కుతున్నాను. నా భక్తుల రాతను నేను ఎప్పుడు సాధారణంగా రాయను. వారి కోసం ఒక అందమైన కావ్యమే రచిస్తాను. సరైన సమయం వచ్చినప్పుడు నీ మనసుని అర్థం చేసుకుని నిన్ను ఒక మహారాణిలాగా చూసుకునే తోడుని నేనే స్వయంగా నీ చెయ్యి పట్టి నడిపిస్తాను. అప్పటి వరకు నా కాలాన్ని నమ్ము, నా నిర్ణయాన్ని నమ్ము. నీ తండ్రిపై నీకు నమ్మకం ఉంటే ఆ కన్నీళ్లు తుడుచుకో తల్లి. నీ చెయ్యి వదిలే అలవాటు ఈ బోళాశంకరునికి లేదు. నన్ను క్షమించు తండ్రి. నా కంటికి కనిపించే ఒక చిన్న ఇష్టాన్ని పట్టుకుని నువ్వు నా కోసం రాసిపెట్టిన పెద్ద అదృష్టాన్ని వదులుకోబోయాను. నా అజ్ఞానాన్ని క్షమించు నాయనా. నాకు ఏది కావాలో, ఏది కరెక్టో నాకంటే నా తండ్రివైన నీకే బాగా తెలుసు కదా. ఇకపై నా జీవితం, నా భారం అంతా ఈశ్వర, నువ్వు ఇచ్చే కష్టమైన సంతోషమైన నేను ఆనందంగా స్వీకరిస్తాను. నా చెయ్యి వదలనని నువ్వు ఇచ్చిన ఈ ఒక్క మాట చాలు శివయ్యా. ఈ జన్మకి ఇది చాలయ్యా. నీ భారాన్ని శివుడిపై వెయ్యమ్మా. నీ బాధ్యత ఆయనే చూసుకుంటాడు తల్లి. ఓం నమ శివాయ అని పలుకుదామా. సర్వేజన సుఖినో భవంతు.